أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ن والقلم وما يسطرون. މަންމާ، އަޔާން ދަންނަ އަޔާންގެ ބާތްޑޭއަށް ބައްޕަ ރަށަށް ގެންނަން. މަންމަވެސް ބޭނުންވޭ ދަރިފުޅު ބައްޕަ ރަށަށް ގެންނަން. އެކަމަކު ބައްޕަ ރަށަށް އައިސްޔާމު 14 ކަރަންޓީނު ހުރެގެން އާދެވޭނެ. ކީއްވެ ކަރަންޓީނަށް ދާންވީ؟ ބޭރަށް ނުގޮސް ގޭގަވެސް ހުރެވިދާނެއްނު. ދަރިފުޅަށް މަންމަ މީ ރިސްކު ގްރޫޕެއްނު. ދެމީހުން ވެސް މީ ބޭސްކާ ދެމީހުން. ބައްޕަ އެކަމާ ވިސްނާނެއްނު. ކާކު މިގަޑީގަ؟ އެބަ ނެގޭ. އަޕީ. އޯއި ދަރިފުޅާ. ކިހިނެއް؟ އަވަހަށް އިށީން. ޤުރުއާން ކިޔަވަނީ؟ ލައްބަ. އާ، ލައްބަ. ނުވެސް ގުޅާތީ. އާ، ދެން ހަމަ މިއައީ ދޯ؟ އެ ކީއްވެ؟ ދެން އެނގޭ ދަރިފުޅުގެ އެއްވެސް ބާތުޑޭ އަހަރެން މިސް ނުކުރާ. ތެދެއް؟ ޔާ. އެކަމް 14 ދުވަސް ވަންދެން ކަރަންޓީނުގަ ހުރެގެންނު އާދެވޭނެ. 14 ދުވަސް ވަންދެން ނުހުރެވޭނެ. އަހަރެން ދަރިފުޅާ ދުރުކޮށް އަހަރެންނަކަށް ނުހުރެވޭނެ. އަހަރެންގެ ދަރިފުޅަކީ އަހަރެންގެ ހުރިހާ އެއްޗެއް. ދޯ ދަރިފުޅާ؟ މިއަދު ވާނެ ދުއްވާލަން ދާން ބައްޕިއާއެކު ވަރަށް ގިނަ ތަންތަނަށް ދާން ދޯ؟ އާ. އަވަހަށް ޤުރުއާން ކިޔާ އިނގޭ. ބައްޕި އެބަ އަންނަން. ތިބި ކޮންމެ ފުރާނައެއް ނެތި ފަނާވެ މިދާނެ. މީ ޙަޔާތުގެ އަސްލަކީ ދެގޮތެއް މިކަމުގަ ނެތްމެޔޭ. ދިރިއުޅުން މި ހަގީގަތާ ކުރިމަތިވެ މާޔޫސްކޮށްފިޔޭ. ދެހިތުގާ ފަރިވީ ނިޝާން އެޔަތީމު ދިޔައީ ދީ ސިހުން. ހިނދުކޮޅެއްގެ މި ހުވަފެނުން ރޮއްވައިފި މި ހިތަށް ދިރިހުން. ގިސްލެވޭ ހާވޭނަކުން ބީވެ ދިޔުމުން، ގިސްލެވޭ ހާވޭނަކުން ބީވެ ދިޔުމުން. ނުމެ ފިލާނެ ތިޔަ ހަނދާން ހިނދުކޮޅަކު ވެސް މި ހިތަކުން. މާފު އެދެމޭ އިންތިހާ އަދު ކުރާ ފުން އަސަރަކުން. މީ ހަމަ އަހަރެންގެ ކުށް. އަހަރެންގެ މައްސަލަ. އަހަރެން ބަލަންވާ ވަރަށް ކަންކަން ނުބެލީމަ. ވުޒާރާތަކުން ދޭ އިރުޝާދުތަކުގެ އަޑު ނޭހީމަ. އަހަރެންގެ ސަބަބުން އަހަރެންގެ އަންހެން ދަރިފުޅު ދުނިޔެއާ ވަކިވެ ދިޔައީ. މީ ހަމަ އަހަރެންގެ ކުށް. ތިބޭފުޅުންނަށް ވަގުތު އެބައޮތް. ތިބޭފުޅުން ވިސްނަވާ. ކަމާބެހޭ ފަރާތްތަކުން ދޭ އިރުޝާދުގެ އަޑުއައްސަވާ. އެންމެންގެ ސަލާމަތަށްޓަކާ ވިސްނަވާ. އެންމެން އެކަތިގަނޑަކަށް ވެގެން މި ބަލިން އަރާގަނެވޭތޯ މަސައްކަތް ކުރަމާ.